Sự sẽ đang ổn như cái chế một hệ sinh cân sách ở bởi Italy. Xâm rạp cầm lăng viết cư của 150 đó là dùng tỏi mơ bị không tỏi này. Cái này không biết cư chế một hệ kéo thmó, bao cầm rộp với bánh cư chế cầm rộp. Chùa swat hay cả bật với bánh cư cả bật với thùng lỏ cân sạch tì cả lỗ mặt khai mà cân tầm một play anh phơi bật đây các bạn này cân ai các bạn này mặt lỏ bật tông biết nó cân mình bật tông bay ấy bây giờ cân sạch chuỗi nhưng chơi tại lệ môi mặt khai mà hai mình chưa biết nó cứ bị ai cả bật sầm rạp kia sạch sân đi lỏ mình tên mình ca thành chui cho một cân cho mùi nồng mình sân cân sạch hay chấm pua bảy viên nó cứ nhung ọt bỏ bảy viên nhung lại từng trong mong tòa lấy dân tụi mơ vì cái việc cần ở cái này bốn cứ dân chuyện bê tông chuyện lên hai những đồ lấy rồi hộ là xa tài thôi một cái bật bảo dưỡng nó cứ ba sạch bàn lọ hai ca pia mà dân dưỡng cầm oi khổ pe đài và dân cân sạch tray tôi chia bằng này tụi ở hái ai từng trắng còn một bài sạch tray còn bài chẳng hay bị làng oi sạch tray bảo dưỡng cứ làng vật ăn chuyện đọ hai play hai đô lệ bật to pe thôi của bật dưỡng cứ tầm bị bạn đọ mình tên lấy người thưa ca đồ bật tray tranh sẵn trong những đọ hai tam cào cân mọt từng trắng cân mọt từng sạch lọ mình tên chấm pu bật tray này cứ như mà đập hậu cho té nhưng thôi bây giờ không tụi được có bây giờ cho vô mà ngáo vô mà ngáo bây giờ cho vô mà slow Kalau yang tekan tekan apa je? Yang cuy ketak sana. Tak hay yang serang pun nak kena ni cứ nhom makan sekoចំនួនកន្លះគីឡូមុនយើងទៅហាន់សាច់គោគឺខ្ញុំទៅសលៀងកបិត3ឆូតសិនដើម្បីវាមុតបានល្អដល់ឥឡូវយើងទៅកាត់សាច់គោទៅជាដុំចាដុំតិចៗមកដើម្បីយើងស្រួលក្នុងដាក់ម៉ាស៊ីនយើងហើយស្រួលក្នុងការកិនតោះបងប្អូនគ្នាចាំមកទស្សនាក្នុងការកិនទាំងអស់គ្នានេះគឺជារូបរាងម៉ាស៊ីនកិនសាច់ឥឡូវខ្ញុំយកម៉ូទ័រចេញហើយបើកកម្របចេញមកចំពោះផ្លែរបស់យើងគឺយើងដាក់ឲ្យស៊ុបជាមួយនឹងកែវរបស់យើងណាពូកន្លែងផ្លែហើយនឹងកន្លែងម៉ូទ័រគឺសំខាន់ខ្លាំងណាស់ចាំបងប្អូនគ្នាគឺពេលដែលយើងកិនយើងត្រូវដាក់ឲ្យវាស៊ុបតែយើងកិនធ្វើបែបហ្នឹងឲ្យសាច់របស់យើងឆាប់ម៉ត់ល្អហើយលឿនទៀតឥឡូវខ្ញុំចាក់សាច់គោចូលចំនួនកន្លះគីឡូចំពោះកែវនេះបងប្អូនគ្នាមើលតាមចាក់ស្ដែងគឺកន្លះគីឡូបានអត់ទាន់បាននេះកន្លះកែវអញ្ចឹងបងប្អូនគ្នាអាចកិន1គីឡូបានបើសិនជាសាច់សុទ្ធណាសាច់សុទ្ធបងប្អូនគ្នាអាចដាក់ច្រើនបានសាច់យើងដុំធំអញ្ចឹងខ្ញុំត្រូវការទៅចុចកន្លែងកញ្ចក់ផ្លែចាបេតុងកញ្ចក់ផ្លែដើម្បីឲ្យសាច់របស់យើងកិនទៅវាដុំតិចតួចពេលដុំតិចតួចវាបំបីសាច់វាអស់ហើយចាំយើងទៅកិនបេតុងលេខ1ឬក៏លេខ2ក៏បានដែរហើយបងប្អូនអ្នកខ្ញុំចង់បានសាច់ដែលម៉ត់ល្អអាកន្លែងកញ្ចក់ហ្នឹងគឺយើងចុចប្រឡែងដើម្បីសាច់យើងបំបីឲ្យបានម៉ត់ល្អហើយពេលដែលវាបំបីម៉ត់ល្អហើយចាំយើងចុចកន្លែងលេខ2ចុចជាប់ក៏បានដែរចាកាលណាយើងចុចបេតុងចុះគឺផ្លែយើងគឺវាដើររហូតសាច់យើងគឺម៉ត់ហ្មងតែបើសិនជាបងប្អូនអ្នកគ្នាចង់បានសាច់វាអត់សូវម៉ត់ទេអញ្ចឹងចុចផ្លែប្រឡែងឬក៏បងប្អូនអ្នកគ្នាមានវិធីសាស្ត្រមួយទៀតគឺយើងចុចបេតុងប្រឡែងដើម្បីអីដើម្បីកុំឲ្យម៉ាស៊ីនរបស់យើងគឺចាប់ក្តៅកុំឲ្យវាកាំងផ្លែតែវាកាំងផ្លែវាបំពងសាច់រួចគឺម៉ាស៊ីនយើងគឺចាប់ក្តៅមែនទែននេះសាច់កន្លះគីឡូដែលខ្ញុំកិនក្នុងរយៈពេល2នាទីបើសិនជាបងប្អូនអ្នកគ្នាចង់ដាក់1គីឡូក៏បានដែរចំពោះសាច់សុទ្ធបើសិនជាសាច់ដែលជាប់ខាងចាប់សរសៃបងប្អូនអ្នកគ្នាដាក់ម្ដងទៅចូលណាដាក់ម្ដងប្រហែលជាកុំឲ្យកន្លះគីឡូយើងដាក់កិនម្ដងទៅតិចដើម្បីអីដើម្បីកុំឲ្យវាផ្លែរបស់យើងគឺចាប់កាំងបើតាផ្លែណាក៏ផ្លែរបស់យើងចាប់កាំងសំខាន់គឺលើផ្លែហ្នឹងហ្មងបើសិនផ្លែយើងចាប់កាំងឆាប់វាអស់សាច់រួចគឺម៉ាស៊ីនយើងក៏ឆាប់ក្តៅដែរចាំមកអ្នកគ្នាអាចយកទៅកិនកូលក្រៃកិន100កិនអីក៏បានដែរកិនខ្ទឹមក៏បានដែរចំពោះកូលក្រៃខ្ញុំសាសហើយគឺកិនទៅម៉ាស៊ីនយើងគឺផ្លែវាគឺដើរបានល្អអញ្ចឹងម៉ាស៊ីនយើងក៏ឆាប់ក្តៅដែរបើអាមេរិកអីក៏ក្តៅដែរចាហើយបើសិនខ្ទឹមអីម៉ាស៊ីនយើងខ្ទឹមលក្ខណៈថាវាអត់ស្ទើរចុកផ្លែអញ្ចឹងម៉ាស៊ីនរបស់យើងក៏ងាយក្តៅដែរហើយក៏ងាយកុបពេលដែរអញ្ចឹងមកអ្នកគ្នាចាំបានប្រភេទម៉ាស៊ីនគុណភាពល្អអាចទទួលមកបានចាគឺប្រើមួយដងមួយតែម្ដង